염치 없는 거 알지만 받아주십시오. 나 여기 혼자 사는 거 아니고 슬비 맡고 있는 것만으로도 충분히 곤란하다. 너까지 이러지 마. 금세 추워질 텐데 두꺼운 옷 좀 가져왔나? 성렬아빠랑 상의해야 될 거고, 있는 동안 성렬이랑 문제 만들지 마. 괜찮아? 우연아, 너 괜찮니? 왜 그냥 드셨어요? 못 먹겠단 말도 못 하고 살아요? 미안하다. 물려준 게 고작 알러지라니. 좀 더 쉬세요. 너 6살 땐가 차가 쌩쌩 지나가는 도로를 너 혼자 건너고 있더라. 할머니한테 간다면서. 앉자마자 내가 막 패줬어. 안 그래도 힘들어 죽겠는데 너까지 왜 보태냐고. 그땐 이혼녀인 게
혼자서 널 키워야 한다는 게 정말 힘들고 창피했어. 그런 마음을 네가 알았는지 울다 지쳐 까무러지고 정말 내가 키우다간 애가 죽을 수도 있겠구나 싶더라. 비겁한 변명처럼 들려요. 맞아. 변명이야. 너도 살아야 되고 나도 살아야 됐으니까. 너도 아팠을 텐데 네 대신 아파줬어야 했는데 그러면 늦게 알았다. 그래도 네가 아프니까 오래 볼 수 있어서 좋더라. 나 참 나쁘지.